재채기를 할 때 눈을 뜨고 있을 수 없다는 거 아시나요? 그 이유는 반사작용 때문입니다. 얼굴과 가슴에 신경이 연결되어 있어서 재채기로 시속 160km의 공기가 튀어나올 때 눈이 자동으로 감기며 압력이나 이물질로부터 보호하는 거예요. 몸이 가진 안전장치인 셈입니다. 그래서 아무리 노력해도 재채기할 땐 눈을 감게 됩니다. 다음에 재채기할 때 떠올려 보세요. 이건 몸이 스스로를 지키는 방법입니다.